కోటిలోక సుందరివి నువ్వు ఆఫ్టర్ ఆల్ ఓ టపోరి నేను గూగుల్ సో గైస్ మీరు కూడా ఆ విధంగా సాంగ్ రెడీ చేసుకోవాలంటే మీరు ఆడియో లాబ్ అనే యాప్ని డౌన్లోడ్ చేసుకుని అయితే ఓపెన్ చేయండి. ఓపెన్ చేసుకుంటే మనకి ఈ విధంగా కొన్ని ఆప్షన్స్ అయితే కనిపిస్తాయి. అందులో వచ్చేసి వాయిస్ చేంజర్ అనే ఆప్షన్ ఉంటుంది. వాయిస్ చేంజర్ దీని అయితే ఓపెన్ చేయండి. ఓపెన్ చేసి మీరు ఏ సాంగ్ అయితే రెడీ చేయాలనుకుంటున్నారో ఆ సాంగ్ అయితే సెలెక్ట్ చేసుకోండి. ఓకేనా, ఈ విధంగా సెలెక్ట్ చేసుకున్న తర్వాత లోడ్ అయిన తర్వాత కింద వచ్చేసి కొన్ని ఆప్షన్స్ ఉంటాయి. ఈ ఆప్షన్స్లో మనకు వచ్చేసి ఈ విధంగా రైట్ సైడ్ స్క్రోల్ చేస్తే లాస్ట్ కస్టమ్ అనే ఆప్షన్ ఉంటుంది. క్లిక్ చేయండి. క్లిక్ చేసి కొన్ని ఆప్షన్స్ ఉంటాయి. నేను సెట్టింగ్స్ అయితే డిస్ప్లే చేస్తే దాన్ని పెట్టుకోండి. లేకుంటే నేను చెప్తా స్పీడ్ వచ్చేసి 0.75 పెట్టుకోండి. 0.75 ఎక్కువ వచ్చేసి 0.57 పెట్టుకోండి. 57 ఓకేనా. రివర్బ్ వచ్చేసి 0.67 పెట్టుకోండి. 67 పెట్టుకుని లాస్ట్ ఫ్లంగర్ అనే ఆప్షన్ ఉంటుంది. దీని వచ్చేసి 0 పెట్టుకోండి. తర్వాత ఓకే క్లిక్ చేయండి. సో గైస్ ఈ విధంగా అయితే ఒకసారి అయితే సాంగ్ని మొత్తం ప్లే చేయండి. అప్పుడే ఎఫెక్ట్స్ అనేది యాడ్ అవుతాయి. తర్వాత వచ్చేసి ఇక్కడ మ్యాక్సిమం క్లిక్ చేసి దాన్ని అయితే సేవ్ చేసుకోండి.